กราบสวัสดีกับ FC พ่อใหญ่การสู่ผู้สู่คนนะ คลิปนี้พ่อใหญ่การมีข่าวคราวในส่วนของราคางัวมาฝาก ราคางัวสำหรับเกษตรกรผู้เลี้ยงงัวเนาะครับเนาะ ช่วงนี้เป็นหน้าฝน วิถีเกษตรกรชาวนาเฮากะนี่หาอยู่หากิน ตอนนี้นี่เห็ดออกหลาย เพราะฉะนั้นกะตอนเช้ามานี่ ไปเลยเด้อบัดนี้ แม่บ้านแน่ ผู้หญ้าผู้หญิงแน่ เพิ่นไปหาเห็ดกันเด้อบัดนี้ ตอนแต่เช้า ไปแต่เช้าบ่ได้ ตี 4 ตี 5 พากันไป แบกบักเสียมไป ตะกร้าไป บ่ได้เห็ดขอนก็ได้เห็ดดินมาเนาะครับเนาะ เอามาแกงสู่กัน ก็ระมัดระวังเด้อพี่น้องเด้อ อันนี้แจ้งเตือนเนาะครับเนาะ บ่แม่นว่าเห็ดต้องเบิ่งดีๆก่อน เห็ดอันไหนมีพิษ เห็ดอันไหนกินได้ บ่กินได้เนาะครับเนาะ อ่ะ ไปเบิ่งราคางัวตอนนี้ ณ ปัจจุบันนี้อัปเดตแล้ว ราคามันก็ยังตกต่ำอยู่ แต่ว่าพ่อใหญ่การมีคอมเมนต์ หรือว่ามีแฟ้มภาพแฟ้มข่าวจากฟาร์มผู้ที่เลี้ยงแล้วบ่มีผลกระทบกับเรื่องการเลี้ยงงัว เพิ่นก็มีแนะนำให้เฮาอยู่พี่น้อง มาเบิ่งซะก่อนว่าเพิ่นว่าจั่งใดเนาะครับเนาะ ดูข่าววัว ราคาวัวอย่าตกเป็นเหยื่อใครง่ายๆ เพิ่นว่า เลี้ยงวัวต้องรู้จักวางแผนให้มากขึ้น อย่าคิดที่จะปล่อยวัวให้พ่อค้าคนกลางอย่างเดียวเนี่ย ส่วนใครที่เจอนายฮ้อยดีๆ ก็คบเอาไว้แล้วกันครับ คนดีก็มีครับ เพิ่นว่า เพราะไม่มีใครที่จะสนใจหรือรักษาผลประโยชน์ของตัวเรามากเท่าตัวคุณเองครับ ขอบคุณครับ ขอบคุณมากครับ เพิ่นว่า อันนี้เป็นข้อความจากฟาร์มที่เพิ่นแนะนำมาเนาะครับเนาะ แนะนำสิ่งดีๆให้ ปีนี้ปีหน้าเริ่มใหม่ อะไรที่พลาดไปแล้ววางแผนก่อนเข้า ก่อนขาวัว นำวัวตัวเองไปลงตลาดเอง ก่อนนำไปลงควรทำให้วัวสมบูรณ์ ซึ่งเราสามารถตั้งราคาวัวเราได้ง่าย เชื่อเถอะว่าวัวมันขายได้ ทุกตัวมีราคา ทุกตัวตราบใดที่ยังราคาเขียงเนื้อยังไม่ลงราคา วัวมันก็เป็นไปได้ อย่าไปเดือดร้อนใคร ไม่ซื้อเก็บไว้ก่อน หาคนที่ซื้อของคุณไว้ เจอมันมีทุกกลุ่มของสายพันธุ์อยู่แล้ว ยิ่งเป็นวัวที่ลักษณะดีตรงต่อใจตลาดไม่ต้องกลัวเนี่ย เพียงคุณเป็นคนเลี้ยงวัว เราก็คือเพื่อนกัน เพิ่นว่า อันนี้จากฟาร์มงัวเพิ่นเนาะครับเนาะ ข้อความจากฟาร์มงัวเพิ่น ก็ถือว่าเป็นอีกคติเตือนใจหนึ่งที่คนเลี้ยงงัวสมควรที่จะเอาไปพิจารณาเนาะครับเนาะ เพราะว่าราคางัว ณ ปัจจุบันนี้ ราคามันบ่ค่อยสูง แต่ว่าพ่อใหญ่การมีคำแนะนำในการเลี้ยงงัวว่าเลี้ยงงัวจั่งใดให้มันได้ราคาเนาะครับเนาะ ก็คือว่าแบบที่ฟาร์มเพิ่นว่านี่ล่ะ การที่เฮาจะเลี้ยงงัวแล้วได้ราคา ต้องมาเบิ่งงัวเฮาซะก่อนว่าเฮาเลี้ยงแบบไหน ถ้าเฮาเลี้ยงตามยถากรรม ปล่อยไปเรื่อยๆจั่งซี้ มันก็จ่อย มันก็ผอมเนาะ เพราะฉะนั้นถ้าเฮา ก่อนที่เฮาจะขาย เฮาก็ขุนวัวให้มันอ้วนซะก่อนเพิ่นว่า ให้มันดูพีงามนะครับเนาะ ส่ำคำโบร่ำโบราณเพิ่นว่าแหละ อ้วนแล้วพีดีแล้วงาม พองัวเฮางาม พองัวเฮาพี มันอ้วน มันก็ตั้งราคาได้ง่าย คนซื้อคนขายเพิ่นก็มักบัดนี้ เพิ่นถูกใจ เพราะว่าราคางัวอยู่กับการถูกใจอย่างเดียว หนึ่ง งัวงาม สอง งัวเฮามันอ้วน งัวเฮามันงามนี่ ถูกใจเพิ่น ราคาเท่าใดก็ต่อรองกันได้เนาะครับเนาะ อันนี้ราคาเท่าใดก็สามารถต่อรองกันได้เลย ตลาดราคางัว ณ ปัจจุบันนี้ อย่างที่รับทราบรับรู้กันเนาะ เพราะว่าส่วนมากเป็นนายฮ้อย มาหาซื้องัวตามบ้าน หรือว่าเรียกอีกอย่างหนึ่งว่านายทุน หรือว่าพ่อค้าคนกลางนั่นล่ะ มาหาซื้องัวนำบ้านคน นำไทบ้านเฮา อาจจะเป็นคนฮู้จักแหน่ อาจจะเป็นคนที่คนบ้านเฮาพามาเอาแหน่ หรือว่าอาจจะเป็นนายฮ้อยที่เคยมาซื้องัวเฮา ก็กลับมาซื้อใหม่เนี่ย ก็แสดงว่าเพิ่นเอาไปแล้วเพิ่นได้ราคา ถ้าเฮ็ดหยังแล้วมันขาดทุน บ่มีไผเฮ็ดดอกพี่น้อง เพราะฉะนั้นตราบใดที่เพิ่นว่าเขียงเนื้อ ตอนนี้ ณ ปัจจุบันนี้ยังกิโลละ 300 อยู่ เพิ่นว่าถ้าเขียงเนื้อบ่ขาดทุน ก็แสดงว่าราคางัวนี่ก็ยังเป็นราคาอยู่ แถว สังเกตเบิ่งแถวเขียงเนื้อแถวหมู่บ้านนี่ มันราคาไปเท่าใดล่ะ มันลดลงบ่ ไป ไปสำรวจเบิ่งพี่น้อง ถ้าหากว่าราคาเขียงเนื้อยัง 300 แถวบ้านพ่อใหญ่กาดนี่ 300 เด้ ต่อกิโล ราคาวัวจะถูกจะแพงบ่ฮู้ แต่ว่า 300 อย่างเดียว แถวบ้านก็ได้ เพราะฉะนั้นแล้ว ณ ปัจจุบันนี้ราคางัวมันบ่เป็นตาที่จะร่ำรวยเนาะครับเนาะ เลี้ยงงัว แต่ว่าเพิ่นก็แนะนำอยู่ว่า เวลาเฮาเลี้ยงงัวที่จะได้ราคานี่ ก็คือมีวิธีก็คือว่า เฮาเลี้ยงงัวไปเรื่อยๆ พี่น้อง เลี้ยงงัวไปเรื่อยๆ เสร็จแล้ว ถ้าหากว่ายามเพิ่นมาซื้อ เฮาตั้งราคาเอง ถ้าต่อรอง แต่ว่าเฮาบ่ต้องคาดหวังกับราคา ถ้าหากว่าเพิ่นมาซื้อ หรือว่านายฮ้อยมาซื้อมาต่อรอง เฮาก็ขายบัดนี้ ถ้ามันได้ราคา ถ้ามันบ่ได้ราคา เฮาเก็บไว้ซะก่อนเด้อ อย่าฟ้าวไปขาย ส่วนมากเกษตรกรผู้เลี้ยงงัวที่ขายยอมขาดทุน ก็เพราะว่าอยู่ในภาวะความจำเป็นต้องใช้เงิน แน่ แม่นบ่ มันจำเป็นต้องขายพี่น้อง มันจำเป็นต้องขาย เพิ่นว่าถ้างัวแพงตอนนี้นี่ ถ้างัวถูกตอนนี้ ให้ฟ้าวซื้อมาเลี้ยง ถ้างัวแพงเฮาค่อยขาย อีก ตอนนี้งัวราคามันบ่แพง เฮาก็ซื้อมาเลี้ยงซะก่อน ส่วนคนที่ฟ้าวขายตอนนี้ เพราะราคางัวมันถูก ขายแล้วมันบ่ได้กำไร ขาดทุนหลุบเด้อบัดนี้ แต่ว่าถ้าหากว่าคนที่มีทุนจักหน่อยนะ เพิ่นก็ซื้อมาเลี้ยง พออีก 2-3 ปีไปภายหน้า ราคางัวแพง เพิ่นมีงัวอยู่ในมือ เพิ่นก็สามารถได้กำไรได้ เก็งกำไรได้นั่นนะ เพราะฉะนั้นแล้วก็ฝากไว้นำเนาะครับเนาะ ช่วงนี้เป็นช่วงที่หน้าฟ้าหน้าฝน เวลาเฮาเลี้ยงงัว ก็อย่าไปเอางัวไปผูกไว้กับต้นไม้ใหญ่ เพราะว่าฟ้าฝนมันบ่มักเด้ งัวกับต้นไม้ใหญ่นี่เป็นตาที่ฟ้ามันลงเนาะครับเนาะ อย่างที่เห็นข่าวนั่นล่ะ บ่ว่าจะเป็นจังหวัดโคราช จังหวัดอีสานตอนใต้ หรือว่าอีสานตอนบน โอ้ย ปีนี้นี่ ฟ้าฝนภัยธรรมชาติกินงัว ลงงัวหลายคัก ฟ้าผ่าหลาย งัวตายเป็นฝูงก็มี ขนาดอยู่ในคอกก็ยังโดนก็มี แต่สิ่งที่สำคัญก็คือใต้ต้นไม้ใหญ่นี่นะอันตราย เพราะฟ้ามันลงก็ลงต้นไม้ใหญ่เนาะครับเนาะ งัวที่เฮาเลี้ยงไว้เอาไปผูกแหน่ มันไปหลบอยู่ หลบฝนแหน่จังซี่นี่ พอเฮาไปเบิ่ง เฮาบ่ฮู้ว่าฟ้ามันจะผ่าตอนใด พอเฮาไปเบิ่งปุ๊บนี่ โอ้ย ตอนเช้ามางัวตายกระดึงกระดังบัดนี้ เพราะฉะนั้นแล้วก็เฮ็ดคอกงัวให้มัน หรือว่าเอามาเข้ามาในบ้านซะก่อน เอามาเข้าคอกเข้าหยังซะก่อนเนาะครับเนาะ หน้าฟ้าหน้าฝนแล้ว มันเป็นหน้าฟ้าหน้าผ่า ฟ้าผ่า ฝนตกแฮง ลมแรง อันตรายเด้ แล้วก็มีข่าวเตือนภัยอีกเรื่องหนึ่งพี่น้อง ข่าวเพจของจังหวัดยโสธรบ้านเฮา เปิ้นว่าฟ้าผ่าวัวแปดโต บ้านนอนแดง ตำบลสาหร่าย อำเภอชุมพวง จังหวัดนครราชสีมา เสียใจนำเจ้าของวัวคักพี่น้องเอ้ย เปิ้นว่า ฟ้าฝนก็เฮ็ดบาปกันโพดเนาะพี่น้อง สู้กันต่อไปครับ ผมกับคนเลี้ยงงัวคือกัน เปิ้นว่า อันนี้ข่าวเพจของแจ้งข่าวจังหวัดยโสธรบ้านเฮา เพิ่นนำมาเผยแพร่ในส่วนของฟ้าผ่าวัวแปดโต บ้านนอนแดงพุ้นละ จังหวัดโคราช มีภาพอยู่เด้ นี่เห็นบ่ แปดโต ข้างหนองน้ำ ก็ย้อนต้นไม้ใหญ่นี่ เห็นบ่นี่ ภาพที่หนึ่ง ที่สอง ที่สาม นี่ ภาพที่สามจะมีต้นไม้ใหญ่อยู่หั่นต้นหนึ่งเนี่ยนะ ข้างหนองน้ำเนาะครับเนาะ บางเทื่อบางทีนี่ ฝนบ่ตก ฟ้าบ่ฮ้องเด้ แต่ว่าฟ้าผ่าลงมาซื่อๆ นี่ เพราะว่าตอนนี้นี่ ภัยธรรมชาติเฮานี่ สังเกตเบิ่งมันรุนแรง แล้วก็มันเป็นปรากฏการณ์ที่ไว้ใจบ่ได้ ไว้ใจบ่ได้เลยเนาะครับเนาะ แล้วถ้าหากว่าเฮาเอาไปไว้ในคอกแม่นบ่ เฮาเอาไปไว้ในคอก อย่างข่าวต่อไปจากนี้ไปนี่เป็นข่าวการสูญเสียคือกัน ย้อนว่าเอาไปไว้ในคอกย้านฟ้าผ่าบัดนี้ แต่ว่าเฮาพอเอาไปไว้ในคอกแล้ว ยุงมันหลายแม่นบ่ ก็จุดไฟไล่ยุงบัดนี้ ก็เคลียร์ดีๆ เด้อ เอาไปไกลๆ คอกงัวเอาไปไกลๆ เฟี้ยงจักหน่อย ฟางจักหน่อยนะครับ บางทีมันมีเศษฟางเศษหยังนี่ล่ะ พอจุดไปแล้วไฟมันลามบัดนี้ ไหม้คอกบัดนี้ อันนี้คอกควายพี่น้อง วัวควายนะครับนะ ควายอยู่ในคอก เรียบร้อยเบิดบัดนี้ ควายออกบ่ได้ ตีคอกดีโพด คอกมาตรฐานโพด พอไฟไหม้มาควายออกบ่ได้ ควายนี่มันกระโดดบ่ได้เด้ บ่คืองัว งัวนี่ส่ำหนึ่งนี่มันกระโดดได้เนาะครับเนาะ กระโดดสูงกระโดดได้ แต่ว่าภาพนี้นี่เป็นข่าวมาจากแฟนเพจคือกัน เพิ่นว่าควายตายหมู่ 10 ตัว คาดปมจุดไฟไล่ยุง เกิดปะทุ นี่ สองตายายร่ำไห้ ไฟไหม้ย่างสดควายตายหมู่ คาคอก 10 ตัว เหลือควายน้อยอายุ 2 เดือนตัวเดียว มันวิ่งออกมาพี่น้อง มันวิ่งออกมาเนาะครับเนาะ สองตายายร่ำไห้ ไฟไหม้ย่างสดควายตุยนี่ หมู่คาคอก 10 ตัว เหลือควายน้อยอายุ 2 เดือนตัวเดียว วิ่งร้องหาแม่ทั้งคืน คาดสาเหตุจากจุดไฟไล่ยุงนี่ อันตรายเด้อ แบบนี้นี่อันตรายเด้อ เพราะฉะนั้นแล้ว บ่ว่างัวว่าควายนี่แหละ อันตรายอยู่ เวลาเฮาจุดไฟไล่ยุงเนาะ ก็บ่จุดก็หลุดตนงัวหลุดตนควาย แถวชุมชนบ้านพ่อใหญ่กานต์มีไอเดียแบบนี้เด้อ เพิ่นเอาผ้าแยงสี ผ้าแยงที่เฮาตากข้าวน่ะ ผ้าแยงน้ำเงิน ผ้าแยงเขียวนั่น เพิ่นเอาไปล้อมคอกเด้อพี่น้อง เพิ่นเอาเฮ็ดมุ้งให้มัน เพิ่นว่ากางมุ้งให้งัว เอาไปแอ้มคอกงัวคอกควายเบิดเลย ให้มันยาวๆ ให้มันถึงดินเลย จากหั้นก็หาธูปหาหยังไปปักข้างในจักหน่อยหนึ่ง พอไล่ยุงออกมาตอนหัวค่ำเนาะครับเนาะ พอยุงออกมาแล้วก็ปิดเลย ตอนค่ำตอนแลงมาตอนเช้าค่อยไปเปิด นี่ แบบนี้ก็ดีไปอย่างดี กันยุงเนาะครับเนาะ เพราะว่ายุงป่ามันหลาย ตอนนี้น้ำขังแหน่หยังแหน่ มันเกิดจากความชื้นแหน่ ยุงวางไข่หลาย แล้วเฮ็ดให้ยุงนี่เข้ามาหลาย มาสร้างความรำคาญให้กับงัวกับควายเฮาได้ แต่ว่าบางคนก็บ่เฮ็ด ก็ไปจุดฟางเก่าแหน่หยังแหน่ ไปก่อไฟไล่ยุงแหน่ แต่ว่าถ้าเฮ็ดแบบนั้นก็ต้องระมัดระวังจักหน่อยหนึ่ง เพราะว่าไฟบางเทื่อบางทีนี่เฮามาแล้ว ลมมันมาบัดนี้ เกิดไฟปะทุขึ้นมานี่ มันสามารถลามไปได้ เอาไกลๆ จักหน่อยหนึ่งเด้อ จุดได้อยู่ แต่ว่าเฮาก็รอบคอบจักหน่อยหนึ่งเนาะครับเนาะ อ๋อ ด้วยความปรารถนาดีจากพ่อใหญ่กานต์คือเก่า ก็คาดหวังว่าหนึ่งเรื่องราคางัว เทคนิคในการเลี้ยงงัวต่อจากนี้ไปนะครับเนาะ ก็เบิ่งไปนำเรื่องราคางัว แล้วเฮาเลี้ยงแบบไหนมันจะได้กำไรก็เลี้ยงเอาพี่น้อง แล้วก็มีข้อคิดดีๆ จากฟาร์มเพิ่นมาให้ข้อคิดอยู่ มาเป็นแนวคิดอยู่ ก็เฮ็ดแบบเพิ่นนั่นล่ะ ถ้างัวงาม งัวอ้วน ก็ขายได้ราคา เฮาสามารถตั้งราคาเองได้ หรือว่าเอางัวเฮาไปขายเอง ถ้ามีรถมีราง เฮาก็แก่รถไปขายฟาร์มเลย ไปขายบ่อนไปเลยเนาะครับเนาะ เฮาตั้งราคาเองได้นั่นน่ะ ต่อรองกันได้ อันนั้นคนซื้อมันหลาย เฮาเอาไปตลาดเลย อย่างที่สองก็เวลาเฮาเลี้ยงงัว ฟ้าฝนภัยธรรมชาติ ระมัดระวังนะครับเนาะ อย่าเอางัวไปผูกกับต้นไม้ใหญ่ หรือว่าจะให้ดีก็เอาเข้าคอกซะก่อน เรื่องฟ้าผ่าแหน่ เรื่องไฟไหม้คอกงัวแหน่ ก็เป็นอุทาหรณ์ละกัน คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ